హలో గాయ్స్, ఇదైతే నిన్న వీడియో. మేము ఎక్కడికి వెళ్తున్నామంటే ఇన్స్టాలో ఒకటే వైరల్, ఒకటే రీల్స్ ఇవే వస్తున్నాయి, వియాలస్ కిచెన్ అని. ఈ ప్లేస్ ఎక్కడో తెలిస్తే మీకు కామెంట్ చేయండి. సరే, ఫుడ్ ఈరోజు అక్కడే ట్రై చేద్దామని వెళ్ళాము. ఫుల్ క్రౌడ్ అయితే ఉంది. సరే, టేస్ట్ ఎలా ఉందని ఒక చికెన్ ఫ్రై, చికెన్ కర్రీ ఆర్డర్ పెట్టుకున్నాము. మరీ అంతేం లేదబ్బా, హైప్ ఇచ్చినంత నార్మలే ఉంది. ఓకే, ఇంకా తినేసి అక్కడ నుంచి బయటకు వచ్చేసాము. కొంచెం ప్రకృతిలో టైం స్పెండ్ చేద్దామని నర్సరీలో అలా అలా తిరుక్కుంటూ ఇక కొంచెం అక్కడే టైం స్పెండ్ చేసినాము. రిటర్న్లో వచ్చేటప్పుడు కొబ్బరి మామిడి అంటారు కదా, కేజీ 200 అంట. ఓకే, చాలా బాగుంది, స్వీట్గా ఉంది. ఇంకా తినుకుంటూ రిటర్న్ అయిపోయాము. ఓకే, బాయ్.